大家好，𠊎係夢欣老師。今晡日愛教大家合拍舞蹈，共下來運動正做得保持好个身材。故所，𠊎兜來學習段舞蹈，分大家好好來運動。第一隻動作係，𠊎兜非常个簡單，手放上面，一、二、三、四。再來一到哦，非常个簡單，腳往旁邊踏，一、二、三、四。共下來哦，一、二、三、四、五、六、七、八。這隻動作咧，𠊎兜愛改變方向，輕輕地往旁邊轉，一、二、三、四、五、六、七、八个時候咧，往後退，五、六、七、八。換一片煞，二、二、三、四，共樣，後退，五、六、七、八。再來一到哦，準備哦，預備，開始。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。大家有學會吂？係毋係非常个簡單呢？再來一到哦，準備，開始！一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。𠊎兜在做這隻動作个時候咧，𠊎兜个肚屎共樣收起來，手伸直，一、二，有一息息仔拉到旁邊的側腰，故所𠊎兜愛一、二个時候有一息息仔延伸的感覺。三、四，共樣哦，一、二、三、四，後退，五、六、七、八，換片儕，二、二、三、四、五、六、七、八。恁仔大家有看清楚無？再來一到哦，準備，開始！一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。下一隻動作係，𠊎兜个腳打開來，毋過腳尖朝另外一個方向，這隻腳踮起來。試穩，一、二、三、四。再來一到哦，準備，開始！一、二、三、四，換片儕。共樣，腳尖朝另外一個方向，二、二、三、四。𠊎兜个腳踩在地上，有一息仔轉方向的感覺。一、二、三、四，換片儕，五、六、七、八。有看清楚無？正來一到哦，準備，開始！一、二、三、四，換片儕，五、六、七、八。非常好。故所，𠊎兜个腳跟愛一息息仔提起來。接下來，𠊎兜愛加上手，一、二、三、四个時候，手擎起來。一、二、三、四个時候，放下來，三、四。換片儕，共樣，二、二、三、四。再來一到哦，準備，開始！一、二、三、四，二、二、三、四。這隻動作非常个簡單。再來一到哦，準備，開始！一、二、三、四，二、二、三、四。非常好。接下來，𠊎兜愛學个第三隻動作係往前踩。一、二、三、四，V字步。再來一到，一、二、三、四。𠊎兜个手輕鬆地擺，一、二、三、四。非常好，再來一到哦，V字步，預備，開始！一、二、三、四。再來一到，準備，開始！一、二、三、四。大家就做到當好。接下來，𠊎兜愛摎第二隻動作摎第三隻動作接起來。故所，𠊎兜第一遍，一、二、三、四，V字步，五、六、七、八。換片儕，二、二、三、四，共樣，V字步，五、六、七、八。恁仔大家有接起來無？再來一到哦，準備，開始！一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。再來一到，準備，開始！一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。恁仔大家有學會無？再來一到哦，𠊎兜從第一隻動作接過來，準備，開始！一、二、三、四，二、二、三、四，三、二、三、四，四、二、三、四，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。非常好，再來一到哦，準備，開始！一、二、三、四，二、二、三、四，三、二、三、四，四、二、三、四，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八。非常好，恁仔有看清楚無？𠊎兜愛較遽兜仔再來一到哦。準備，開始！一、二、三、四、五、六、七、八。二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。非常好，再來一到哦，共樣哦，𠊎兜愛較遽兜仔。準備，開始！一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。非常好，注意看老師个手，𠊎兜个手。一、二、三、四个時候，手肘要放輕鬆，正來得掣。正看一擺，一、二、三、四，換片式共樣，一、二、三、四，再一到，一、二、三、四。非常好，接下來𠊎兜再一擺，從第一隻動作接到後尾，準備，開始！一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。恁仔大家有跈得著無？接下來，𠊎兜愛配音樂來一擺，準備囉！預備。五、六，開始！一、二、三、四，二、二、三、四，三、二、三、四，四、二、三、四，一、二、三、四，五、六、七、八，二、二、三、四，五、六、七、八。二、二、三、四。再來一到哦，準備哦！𠊎兜第一隻動作愛慢慢兜仔，準備哦！五、六，開始！一、二、三、四、五、六、七、八。二、二、三、四、五、六。換片式，三、二、三、四、五、六、七、八。四、二、三、四、五、六、七、八。一、二、三、四、五、六、七、八。二、二、三、四、五、六、七、八。非常好，再來一到哦，準備哦！五、六，開始！換片式。一、二、三、四。二、二、三、四。非常好，最後一擺哦，準備。六，開始。後退。換片式。準備哦，腳打開。V字步。非常好，大家就做到當好哦。接下來，𠊎兜調整呼吸，休息一下。大家好，𠊎係夢欣老師。今晡日共樣愛摎大家來練習合拍舞蹈，準備來學接下來个動作。準備哦！𠊎兜新个課程係交叉步，看老師个腳，準備把腳往後踩，一、二、三，換片式共樣，二、二、三，再到三、二、三，接下來四、二、三，再來一到哦，定定仔來，準備哦，開始交叉，一、二、三，𠊎兜手叉腰，第二擺，二、二、三，接下來，三、二、三，盡後四、二、三，一共做三步，一隻步仔愛做三個步子。準備哦，開始！一加二，換片式，一加二，再下來，一加二，盡後，一加二。這隻動作咧，速度非常的快，故所𠊎兜愛較遽兜仔。試試看，一加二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 ，非常好。再來一擺，再來一擺哦。準備，開始。一加二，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 非常好。這隻交叉步，𠊎兜个肩膀要朝著前面，做毋得轉來轉去，因為恁仔轉來轉去會來毋掣。再來一到哦，手叉腰，預備，開始！一加二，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 非常好。𠊎兜速度越快動作个時候，𠊎兜个腳做毋得忒大步，忒大步就會來毋掣哦。再來一到哦，𠊎兜个步伐摎自家个肩膀共樣就好了。準備，開始！一加二，三加四，五加六，七加八，非常好。再來一到哦，準備，開始！一加二，三加四，五加六，七加八，非常好。再較遽兜仔，準備，開始！一加二，三加四，五加六，七加八，非常好。𠊎兜个腳跟，一息息仔抬起來，正會來得掣。準備，開始！一加二，三加四，五加六，七加八，非常好。下一隻動作，𠊎兜个腳往前踏，一、二、三、四、五、六、七、八个時候往後退，五、六、七、八。再來一到哦，準備，開始！一、二、三、四、五、六、七、八，非常好。再來一到，準備，開始！一、二、三、四、五、六、七、八。𠊎兜个手非常个簡單，摎牽仔，準備哦，往上，一、二、三、四、五、六、七、八。再來一到哦，準備，開始！一、二、三、四、五、六、七、八，非常好。𠊎兜從第一隻動作，今晡日新个課程，準備哦，開始！一加二，三加四，五加六，七加八，一、二、三、四、五、六、七、八。𠊎兜往後退个時候咧，有一息息仔身體往前，故所係恁仔，五、六、七、八。再來一到哦，準備從交叉步開始，預備，開始！一加二，三加四，五加六，七加八，摎牽仔，一、二、三、四、五、六、七、八，非常好。再來一到哦，準備，腳愛較遽兜仔哦。預備，開始！一加二，三加四，五加六，七加八，一、二、三、四、五、六、七、八。有聽著無？再來一到，準備，開始！一加二，三加四，五加六，七加八，一、二、三、四、五、六、七、八。非常好。接下來，𠊎兜愛從上一擺个課程接過來，𠊎兜來複習一下上一擺个課程。準備哦，𠊎兜還記得無？手擎起來，一、二、三、四、五、六、七，後退，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七，後退，四、二、三、四、五、六、七、八，一、二、三、四，V字步，五、六、七、八，二、二、三、四、五、六、七、八。今晡日个交叉步，一加二，三加四，五加六，七加八。接下來，一、二、三、四，往後退，七、八。恁仔大家有接起來無？再來一到哦！準備，從第一隻動作開始，手擎起來，準備，開始！一、二、三、四、五、六、七，後退！二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八，一、二、三、四，V字步，七、八，二、二、三、四、五、六、七、八。接下來，𠊎兜係交叉步，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。非常好。再到，𠊎兜愛較遽兜仔，準備囉！預備，開始！一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，二、二、三、四、五、六、七、八，三、二、三、四、五、六、七、八，四、二、三、四、五、六、七、八。非常好，接下來，𠊎兜愛共下來配音樂來練習一擺。準備囉！五、六，開始！後退，換片煞，後退，準備囉，擺pose哦！一、二、三、四、五、六、七、八，換片煞。交叉步，一加二，三加四，五加六，七加八，一、二、三、四、五、六、七、八。再來一到哦，準備哦！預備，五、六，開始！後退，換片煞。後退，準備哦！一、二、三、四，V字步。一、二、三、四，交叉步，一加二，三加四，五加六，七加八，一、二、三、四、五、六、七、八。再來一到哦，調整呼吸哦，準備。預備，五、六，開始。後退，換片煞。後退。一、二、三、四。一、二、三、四。交叉步，一加二。非常好，大家就做到當好哦。𠊎兜調整一下呼吸，今晡日个課程就到這片，承蒙大家，恁仔細，拜拜。